입학시험에서 기사단장을 이기는 건 물론 무용창 마법으로 시험장을 터뜨리는 개싼 먼치킨 소년. 이번엔 또 무슨 먼치킨 애니야? 더욱 강해지기 위해 전생수를 발동한 최강현자. 몇천 년 후 다시 태어나 원하는 마법 문장을 얻게 되었죠. 前世の全ての記憶を取り戻した俺を待っていたのは最強の紋章が最弱扱いされる魔法技術の衰退した世界だった。 최강 문장이 쓰레기 취급을 받는 건 물론 비효율적인 영창 마법을 사용하는 학생들. 뭔가 이상한 와중 교장의 호출을 받았고 ただ少し協力を頼みたくてね。協力ですか？ああ、残念だがマティアス、無栄称魔法は失われた魔法技術なのだ。やはりそうか。 효율적인 무영창 마법을 부활시키고 싶었던 교장이었지만 다른 학원에서 태클이 들어오는 상황. 認めさせるには学園の選抜生徒が戦う対抗戦に出て無栄称魔法の力を見せつけるしかないだろうな。どうか我々に無栄称魔法の技術を伝授してほしいのだ。 그렇게 입학 1일차에 선생님이 되어버린 남주였죠. 僕の魔法は掛け声まで真似る必要はないぞ。 활기 넘치는 알마와 은근슬쩍 썸의 향기가 나는 누리까지 남주의 가르침 덕분에 무영창 마법을 성공합니다. そして1ヶ月が過ぎおい見ろ、失格門が来たぜ。校長、第二の方が勝つことを諦めたようです。これで65連勝だな。 실격 문장이라며 오지게 무시하는 미친 새끼들. 물론 무영창 마법 싹 보여주면 그냥 뭐 나가 떨어지는 녀석들이었죠. 그리고 유일하게 방어를 한 학생은 바로 학원에 숨어있던 마족이었습니다. 魔族にとって人類の魔法は弱い方がいい。だから以前から第一学園に身を潜め第4門が失格門と呼ばれるように細工をしたのだろう。 마족의 등장에 주변은 난리가 났고 개빡쳐서 공격하는 녀석이었지만 그냥 뭐 가볍게 참교육하는 남주였죠. 마족 토벌의 공을 세우며 왕 앞에 다이렉트로 소환된 남주. 영웅 취급을 해주며 원하는 걸 말하라는 왕이었는데 では国内に存在する全ダンジョンの資源利用権を希望いたします。ダンジョンは高品位の金鉱脈にも勝る最高の資源であり利権だ。前世なら魔物の素材や魔法金属確保のため国同士がダンジョンを巡り争うほどだ。だがこの時代は魔法知識が衰えている。ダンジョンの進化を理解していない可能性が高い。そんなことでいいのならいくらでも許可する。ありがとうございます。 다만 문제가 있었다면 마족이 쳐들어올 낌새가 있다는 것. 이대로 가다간 나라가 멸망하는 건 시간 문제였고 침공전에 커다란 결계를 치려는 남주였죠. 結界に必要な魔石やミスリル、オリハルコンの類はさすがにダンジョンに行かないとないか。俺が成長し本格的に強くなる前に人類が滅んだら困る。しばらくは協力していかないとな。 따라서 결계 재료를 모으기 위해 파티를 짠 남주. 알마는 활의 재능을, 누리는 부여마법의 재능을 키워줬고 금세 1인분을 하는 재능충들이었죠. 물론 격이 다른 존재인 레전드 연자 남주. 힘을 시험해보겠다며 계층 주인을 사냥하는데 그냥 뭐 일격에 쓰러뜨립니다. ほらこちらの買い取りをお願いします。 마석까지 회수하며 훌륭히 던전 파밍을 마쳤지만 この魔力の感じ、もしかして。ああ、第二学園に2体の魔族が向かってる。敵襲だ。バカな人間ごときがビビらせやがって。所詮殺せるのか。弱くても魔族、強化なしではダメージが通らない。俺の魔力はほんのわずかだがその半分を使って魔力が足りなければ敵の魔力を利用すればいい。 거기다 창란 마법을 부여한 화살을 명중. 두 마족을 분단시켰고 1대1로 제대로 관광시키는 남주였죠. 그리고 이쪽은 개빡치게 치고 빠지기 전략을 구사하고 있었으니 小賢しい人間が。だがアシュリル様が合流すれば。よなぜ貴様がここに。アシュリルとやらはあそこに落ちてるぞ。 부하마족도 손쉽게 처리했고 또다시 국왕 앞에 소환된 남주였죠. 担当直入に聞こう。マティアスよ、何が欲しい。ではダンジョンをください。たくさん欲しいです。分かった。できるだけ確保しよう。報酬額は後ほど決めるとして。陛下、少しお待ちを。おい、出てこいよ。このまま黙ってるつもりか。なら直接喋らせるまでだ。我々の情報が魔族に筒抜けだったとは。陛下、この王宮から西に348キロ、
北に4425キロ。この位置に何か心当たりはありますか？先ほどの干渉魔法を壊す際に反応があった場所がそこです。その廃村に魔族が潜伏しています。先ほどの魔法でそこまでわかるとは。 하지만 토벌하러 가려 해도 반년이나 걸리는 곳이었고 특별한 이동수단을 가지러 왔는데 乗り物みたいなものだよ。でもこれってドラゴンじゃないですか。暗黒竜イリスは前世の俺に喧嘩を売ってきた竜の一匹。イリスと俺は窮地の中だ。再会を祝してフレンドリーに行こう。 물론 건방진 인간이라며 죽이려 들었지만 今のって妨害魔法。すみませんでした。まさかガイアス様が転生してきただなんて思わなかったです。 그렇게 암흑용 이리스와 마족 거처로 향했고 순식간에 적을 두동강 내버립니다. マティ君本当に人間なの？ああ、敵じゃなくてよかった。 물론 여기서 끝나지 않았고 안개에 숨어있던 마족을 끌어냈으니 まさか切りかした俺を引きずり出すとわざわざ呼び出したからには死ぬ覚悟はあるんだろうな。私はエルハルトとは格が違うぞ。知ってるさ。ほう、言うだけあってエルハルトとは段違いだな。勝負あったな。よし、解析完了。貴様本物の化け物か。気づいていないようだな。腕にあらかじめ修復魔法を仕込んでいたことに。もう一つ仕込んだのは分析魔法。切られた断面からあいつの魔力を完全に把握した。 강화를 하려 해도 무효와 안개가 되려 해도 무효와 어떤 방법을 사용해도 상대조차 되지 않았고 강제로 마력을 폭주시켜 해치웁니다. やはりな。 해당 용맥구에는 만물을 대량으로 발생시키는 마법진이 그려져 있었고 바로 국가 전복을 위한 장치였죠. 魔物の大軍がオートに？急いで戻ってみんなを避難させないと。まだ慌てる必要はない。さっきの爆発で魔力が乱れて発生地点はおそらくオートから10キロほどずれたはずだ。とりあえず詳しい話は後にしてオートへ向かおう。私はこれからどうすればいいんでしょうか。 물론 주인공들과 함께 학교에 다니기로 했고 미소녀로 인간화하는 건 뭐 국룰이겠죠. 女の子じゃないですか。マティ君見ちゃダメ。なんだおい、やめろ。イリスは竜だぞ。 어쨌든 편입시키고 싶다며 교장을 찾아왔고 정식으로 시험을 보기로 합니다. 人間になったばかりのイリスはまだ魔法の制御が追いついていない。万が一竜の力が暴発すれば第二学園が入学前に消滅する。イリス、頼んだぞ。 다음날 필기시험을 진행하는데 당연하지만 제대로 진행될 리가 없었고 竜の常識なめていた。 검술 시험을 시작했지만 素手で剣を。剣術試験ってことは剣で倒さなきゃですよね。せーの。まずい。あ、壊れちゃいました。どうしましょう。 그리고 다음은 마술시험. 반역을 맞추려 해도 쉽지 않은 그녀였고 모든 간역을 맞추기 위한 아이디어는 그냥 모든 반역체로 폭발시키는 것이었죠. どうもこうもおかしいだろう。いや不合格とは言えないが合格だ。 어쨌든 마물 습격을 대비해 결계를 만드는 제2학원. 하지만 영광 문장을 지닌 인력이 필요했고 그 대부분은 제1학원에 재학 중이었죠. 따라서 제1학원의 교장을 불렀지만 第二学園の校長ごときが第一学園の校長である私を呼び出すとは。魔族を撃退するためのオート結界については聞いているだろう。第一学園の栄光門の生徒たちにも精錬の協力をお願いしたい。断る。名誉ある第一学園が下等な第二学園に協力などできるか。 마족이 쳐들어올 판에 개꼰대짓 하고 있는 미친 교장. 거기서 대항전을 통해 이긴 쪽의 말을 듣자며 제안했고 その化け物は出場禁止だ。 남주 출정 금지 조항을 걸며 대항전이 성사됩니다. やれやれ、第一学園は随分と用意したようだな。逃げずにやってきたようだな。こちらの代表は全て栄光門の優秀な生徒たちだ。第二学園は今出てきたぞ。 라면서 나온 학생의 수가 고작 5명. 対抗戦再試合始め。 영창 외울 동안 무영창 마법으로 박살을 내는 5명이었고 아예 그냥 상대조차 되지 않았죠. バカな。こんな結果認められるか。ど
う見ても化け物ではないか。化け物は外すと言ったはずだ。 그러자 띨빵이 보이는 이리스와 싸우겠다는 이 녀석. 물론 용의 계력을 맛보면 실신직전으로 가버렸으니 결국 난동을 피우다 왕명으로 체포. 제1야건이 협력하며 결계 제작이 순조롭게 진행됩니다. 파티원들을 훈련시키며 습격에 대비하는 남주였죠. パーティーの仲間も増えた。無影小魔法も順調に広まっている。あとは王都大結界が完成し魔族を撃退することができればここにとどまる理由はない。 시간이 지나 마족 습격의 날이 다가왔고 これより王都大結界構築作戦を開始する。最大戦力であるマティアスは結界の構築で手が離せない。魔物や魔族の襲撃から王都を守れるのは無影小魔法の使い手である我々だけだ。私たちはどうすればいいんですか？魔族たちは第二学園の上空に現れるはずだ。結界構築にはもう少しかかるからその間に時間稼ぎを頼む。 남주의 상대로 상공의 마족이 등장했고 학생들끼리 시간을 벌어야 하는 상황. あの世に送ってやろう。 물론 특훈의 성과가 제대로 드러났고 루리의 마법 부여 화살을 마족에게 명중시키면 今だ。 힘을 모아 마족을 쓰러뜨릴 수 있었죠. あれベリアス倒されてるじゃん。また魔族か。一体だけなら俺たちでもまた。 하지만 대량의 마족들이 쳐들어온 상황. 목숨을 바쳐 어떻게든 사수하려던 그 순간 残念だったな。バカな人の気配など全く。さあ選べ。惨めに命乞いをしながら殺されるかそれとも戦って無様に死ぬか。魔族の全力にかなうはずがない。 는 물론 가볍게 당해내는 남주였죠. 마족들을 순식간에 처리한 뒤 결계까지 훌륭하게 펼칩니다. やったね、うまくいきました。いやまだこれで終わりじゃない。お楽しみはこれからだ。 그건 바로 개꿀잼 마물막기. 미리 설치해둔 함정 덕에 펑펑 터지는 마물들이었고 무영창 훈련을 마친 학생들까지 무난하게 막아내고 있었지만 あれ、もっと大きいのが来ますよ。ああの流脈の感じだと第2波があるのは確実だ。 물론 큰 놈은 큰 놈으로 막아야겠죠. ひどいですよ、マティアスさん。 하지만 거기서 끝나지 않았고 주변 마물들을 흡수해 탄생한 강력한 보스몹. よしじゃあ倒すか。いつも通りアルマとルリーは矢で攻撃。イリスはあいつの足元を狙ってくれ。特殊魔力エンチャント。特殊魔力エンチャントかける2。これでとどめだ。 결국 훌륭하게 보스몹을 처치합니다. 마족의 습격으로부터 나라를 지킨 남주. 校長先生お世話になりました。気が向いたらまた顔を出すといい。 본격적으로 학교를 벗어나 모험을 시작했고 더욱 강해지기 위한 수행길에 오릅니다.